불어준 다음에 불을 붙이면은 연기가 불뚝으로 잘 빠져나간다고 합니다. 열을 가해주면서 이 열이 불뚝으로 빠져나갈 수 있도록 불을 붙이기 전에 약간 이런 절차를 해준 다음에 이 장작은 불쏘시개용으로, 그러니까 밑불을 만들기 위해서 약간 잘게 이렇게 몇 조각 자르고 있습니다. 이거는 장작 맨 아랫 부분에 이렇게 불을 붙이기 좋게 이렇게 잘게, 아이고, 이런 것도 아주 요긴하게 쓸 수 있습니다. 올해 처음 들어서 벽난로를 한번 떼어볼까 합니다. 벽난로 연통입니다. 연통을 막았다 열었다 하는 발브입니다. 고구마를 넣을 수 있고, 또 공기 양을 조절할 수도 있고, 또 재가 떨어지는 곳입니다. 내부 모습입니다. 아주 작은 장가지를 좀 얹혀 놓고요. 다음에 이제 불에 이제 잘 붙을 수 있는 이런 나무 껍데기, 아까 작게 쓸은 나뭇가지, 약간 이렇게 좀 공기가 통할 수 있을 정도로 지그재그로 좀 싸주면은 처음에 불을 붙이기가 좀 더 수월합니다. 이렇게 해놓고 이제 요 위에다가 이제 조금 두꺼운 장작을 올리겠습니다.
큰, 이렇게 처음에 이제 이렇게 많이 넣는 이유는 사실 이제 불을 붙일 때 연기도 좀 많이 나고요. 또 간혹 가다가 이제 이제 끓음 같은 것도 바깥으로 나올 수가 있어서 처음에 한번 불을 붙일 때 이렇게 좀 많이 넣어놓는 것이 좀 그 집안의 연기도 덜 나오게 하는 그런 방법일 수도 있습니다. 벽난로를 처음 불을 붙일 때 주의할 점입니다. 우선 연통이랑 연결된 이 발부를 이렇게 오른쪽으로 열어 주셔야 됩니다. 그래야 그 연통에서 빨아들이는 그런 그 힘으로 불이 붙는데 훨씬 도움이 됩니다. 그리고 이것을 닫아 놓으면은 불도 안 붙거니와 연기가 실내로 다 들어오게 됩니다. 그래서 반드시 발부를 오른쪽으로 다 열어주고요. 그 다음에 아래 공기 밸브도 사실 이게 최대이지만 이 상태보다 이렇게 약간 이렇게 열어주면은 공기가 더 잘 들어가서 불을 더 잘 붙게 돼 있습니다. 자, 요즘에는 이렇게 그 부탄가스를 이용을 해서 불을 많이 붙이고 있습니다. 불을 붙일 때 이 안에 온기를 좀 이렇게 불어준 다음에 불을 붙이면은 연기가 불뚝으로 잘 빠져나간다고 합니다. 이렇게 좀 안에 열을 가해주면서 이 열이 불뚝으로 빠져나갈 수 있도록 불을 붙이기 전에 약간 이런 절차를 해준 다음에 장작불의 맨 아랫부분을 공약을 하도록 하겠습니다. 가끔씩 그 연기 부분에도 이렇게 불을 좀 해주면은 연통으로 연기가 잘 빠져나갑니다. 이렇게 좀 연기가 바깥으로 나올 때는 이렇게 이제 불이 붙여지면은 뚜껑을 닫겠습니다. 아래쪽에 공기를 좀 많이 집어 넣어 주니까 불이 더 잘 붙는 것 같습니다. 이렇게 그 불을 붙일 때는 공기를 이렇게 많이 누워 주어야 불이 잘 붙지만 단점은 나무가 쉽게 탄다는 그런 단점이 있습니다. 그러니까 어느 정도 불이 붙었다 싶으면은 다시 이 공기 구멍을 막아 주어야 합니다. 또한 불이 붙이기 전에는 이 밸브를 붙일 때는 이렇게 오른쪽으로 열어 주어서 연기가 잘 빠져나가게 이제 하고 있는데, 연기가 잘 빠져나가는 거는 장점이지만 그에 따라서 열 손실도 많게 됩니다. 따라 장작불이 어느 정도 붙었을 때는 약간 한 반 정도 아니면 상황에 맞게 살짝 열어 주어야 열 손실이 안 돼서 실내가 따뜻해지게 됩니다.
지금은 아직 불이 다 붙지 않은 상태이기 때문에 공기가 들어갈 수 있도록 문을 좀 열어줬고요. 또 연기가 잘 빠져나갈 수 있도록 밸브도 오른쪽으로 확실하게 이렇게 열어주었습니다. 지금 그 아랫부분에 공기가 많이 들어갈 수 있도록 문을 열어놨는데 이 문을 열고 닫고의 차이점이 어떤지 한번 확인해 보겠습니다. 지금은 열려 있는 상태입니다. 불이 엄청 잘 타는데요. 한번 닫아 보겠습니다. 우선 소리부터 좀 줄어들고요. 공기구멍을 막으니까 불의 세력도 많이 줄어든 듯 합니다. 다시 한번 열어보겠습니다. 확실히 공기가 들어가니까 불이 엄청 잘 타네요. 자, 이런 상황에서 연통의 밸브를 한번 닫아 보겠습니다. 불소리도 안 나고 아까 그 활기찼던 그런 불이 좀 뭔가 기가 죽은 듯한 그런 느낌이 듭니다. 다시 한번 연통의 밸브를 열어보겠습니다. 확실하게 차이가 나죠? 다시 닫아 보겠습니다. 이렇게 닫으면은 지금 그 벽난로의 열이 손으로 바로 느껴지고요. 다시 열면은 화력은 좋은데 그 난로의 열이 별로 이렇게 느껴지지가 않습니다. 그러니까 장작이 어느 정도 굳게 되면은 그 연통의 밸브를 반 정도 이렇게 닫아 두어야 열 손실도 적고 또 실내가 따뜻해지게 됩니다. 그리고 가끔씩 장작을 보충할 때는 반드시 그 연통의 밸브를 열어 주어야 실내에 연기나 끓음이 들어오지 않게 됩니다. 그러면 저희는 장작을 하나 더 넣겠습니다. 지금 이 상태에서 들어가면 위험하니까 좀 공기를 좀 차단을 하고 이제 굴뚝에서 연기가 피어오릅니다. 글쎄요, 굴뚝에서 연기가 나면 무슨 뭔가 이렇게 좀 따뜻한 그런 기분도 느껴지지만 또 좀 평화로운 그런 느낌도 듭니다. 연기가 아주 잘 빠지고 있습니다. 잠깐만. 과메기 꺼낼까? 그럴까? 과메기 하나는 준수 형하고 엄마하고 먹었지. 잘했어요.
그거 진짜 보면은 음. 나중에는 맛도 없고 음.